ఇది మీకు తెలుసా? ప్రపంచంలోని అత్యంత పురాతనమైన డాగ్ బ్లూ ఏ 29 ఇయర్స్ 0.5 months జీవించింది. నిజానికి ఆక్టోపస్లకు టెంటికల్స్ లేవు. వాటికి 8 చేతులు మాత్రమే ఉన్నాయి. మన సౌర వ్యవస్థకు వాల్ అనేది ఉంటుంది. మీరు ఎప్పుడైనా దీన్ని గమనించారా? సూర్యుడు శబ్దం చేస్తాడు కానీ మనం వినలేము. ప్రపంచంలోనే అత్యంత పురాతనమైన డాగ్ ఉన్నప్పుడు పిల్లి కూడా ఉంటుంది కదా. సో ప్రపంచంలోనే అత్యంత పురాతనమైన క్యాట్ వచ్చేసి క్రిమ్ పఫ్. ఇది 38 ఇయర్స్ వరకు భూమి మీద నివసించింది. మౌంట్ ఎవరెస్ట్ భూమిపైన ఎత్తైన పర్వతం కాదు.